할렐루야. 예수님의 파레티 교회와 사라의 집 교회 성도 여러분, 한 주간 평안하셨습니까? ハレルヤイエス様のパレット教会の皆さん、そしてお一人お一人皆さんよく1週間お過ごしになられましたか？ 저와 아내도 주님의 인도하신 가운데 잘 지내다가 오늘 또 여러분과 함께 예배를 드립니다. 私たちも本当に皆さんのお祈りのおかげでよく過ごしながら今日このようにしてまた共に礼拝を捧げることができています。 그동안 부천 성민교회에서 함께 예배 드렸습니다. しばらくの間皆さんとこのプッチョにある先民教会でご一緒に礼拝を共にしましたね。 저희들도 그렇지만 여러분도 정말 감사하고 수고 많으셨다는 말씀을 드립니다. まずですね、本当に皆さんにも様々な本当にちょっとご苦労をかけて忍耐してくださって共に礼拝してくださったこと本当に心から感謝します。もう一度お礼を申し上げます。 앞으로 성민교회를 위해서 우리가 많이 기도해 주면 좋겠습니다. これからも私たちは先民教会のために本当に覚えてお祈りしていきたいなと思います。 최수영 목사님은 제가 생각할 때 어려운 가운데서도 주님만을 의지하는 좋은 하나님의 종이라고 저는 생각하고 있습니다. 先民教会の牧師であるチェ牧師先生は本当にこの僕の目に見てもですね、本当に大変な環境の中にあっても神様を見上げるということを本当にこれがぶれない方だなというふうに思っています。 제가 만약에 최수영 목사님의 입장이라면 저는 목회를 못했을 것 같아요. 正直私がもしチェ・スヨン牧師先生の立場の中にもしあったとしたら僕だったらそのような中で牧会を続けるということは本当に難しいなと正直思っています。 저라면 진작에 그만뒀을 것 같아요. 正直言って僕だったらもうやめているかもしれません。 그래서 제가 그 최수영 목사님께 짜증도 내고 그랬습니다마는 저는 부천 성민교회와 함께 앞으로 목회와 또 선교도 함께 동역할 수 있게 되기를 기도하겠습니다. もちろんですね、なんか全てがぴったり合うわけではないです。先生との本当に小さな言い争いもいろいろな面でしてきました。しかし本当にチェ・スヨン牧師先生とはこれからも本当に牧会の面においてもまた宣教の面においても共にしていくそのような人ではないかとそのように感じています。 여러분은 매일의 삶 속에서 하나님께서 여러분과 동행하신다는 사실을 느끼고 그렇게 믿고 살아가고 계십니까? 皆さんは毎日の普通のこの日常生活の中で確かに神様は私と共におられる、共に歩んでくださっているということを感じておられますか？ 예수님을 믿는 사람들이 만약에 하나님의 임재를 전혀 못 느끼고 살아간다면 그것만큼 안타까운 일은 없을 것 같습니다. 本当に一番クリスチャンで残念なことはイエス様を信じているのにもかかわらずなのに日常生活の中で神様の臨在を全く感じないこのことがクリスチャン生活の中で一番残念なことです。 그러나 하나님은 우리가 느끼든지 못 느끼든지 상관없이 우리와 늘 함께하고 계십니다. ただ私たちが神様の臨在を感じるとか感じないとかこのようなこととは関係がなく神様はいつも共におられます。 우리는 하나님께 기도할 때 그리고 말씀을 묵상하면서 하나님을 경험하면서 살아가야만 합니다. 私たちは結局日常生活の中でお祈りとか御言葉を通してそしてこの神様を感じながら生きていくそれだけですね。 여러분 삶 속에서 하나님의 동행하심이 잘 느껴지지 않는다면 깊이 기도하시기 바랍니다. もし皆さんが
この日常生活の中で神様をあんまり感じないんだ、よくわからないんだ、そういうことがあれば、その時に本当にお祈りというのをやめないでください。 하나님께서는 다양한 방법으로 우리를 찾아오시고 우리가 하나님을 경험할 수 있도록 인도하십니다. 本当に神様という方はとてもユニークで、あらゆる方法で、あらゆるやり方で迫ってくられます。ですからずっとその神様を求め続けてください。 그래서 여러분이 내가 하나님의 자녀다라는 것을 매일 느끼면서 살아가야 한다는 것입니다. つまり私たちは私たちは神様の子供なんだということをいつも認識して感じて、そして生きていくことがとても大切です。 그렇지 않는다면 여러분은 신앙생활에서 실패하게 될 것입니다. この認識がなかったら本当に日常生活、信仰生活の中で失敗してしまうことになります。 요즘 저는 한국 만화가 협회 이사로 활동하면서요, 많은 다양한 사람들과 만나고 있습니다. 僕は最近韓国漫画家協会の理事として今活動しています。ですから理事として活動する中で多くの人と出会いますし、また反対に予想もしないようなさまざまな大変なことにも出会うわけです。 거기는 예수님을 믿지 않은 사람들, 또 특히 또 예수님을 싫어하는 사람들도 많이 있고요. 또 다른 종교를 믿는 사람들, 다양한 사람들이 함께 있습니다. 当然のことながらこのような大きな会の中に属しますと、イエス様を信じない人、信じないどころかキリスト教が大嫌いな人たちも多くいますし、また他の宗教を信じている人たちも当然いるわけです。 예상하지 못한 문제들과 만나게 되기도 합니다. もう本当に考えられないような問題の中に巻き込まれることだってあるのです。 그럴 때마다 하나님께 저는 이렇게 기도합니다. 하나님, 제가 잘하고 있습니까? 하고요. で僕はそのような突発的な問題に巻き込まれる時にですね、神様にいつもこのように問いかけます。神様、僕は今本当に正しく歩んでいますかと問いかけます。 그런데 어제는 참 인상적인 꿈을 꾸게 되었습니다. そしてですね、ちょっと大変なことがいろいろあったのですけれども、昨日の夜僕は本当に面白い夢を見ましたよ。 검은 곰 2마리가 보였습니다. 黒いクマが2匹出てきました。 2마리는 커다란 엄마 곰, 한 마리는 커다란 어미곰이었고요. 다른 한 마리는 작은 새끼 곰이었습니다. このクマが2頭出てきたわけですけれども、1頭はその黒い大きなお母さんクマでした。あともう1匹のそのクマは小さな子グマが出てきました。 새끼 곰은 어미 곰의 등에 올라가기 위해서 안간 힘을 쓰고 있었습니다. そしてこの小さな子供の赤ちゃんグマはお母さんの背中によじ登ろうとして一生懸命もがいていたんです。 그 아기 곰의 그런 모습을 한번 상상해 보시기 바랍니다. 皆さんも今聞きながら子グマがその大好きなお母さんの背中によじ登ろうとしている姿を今想像してみてくださいね。 작은 아기 곰이 엄마 곰의 등을 붙잡고 낑낑거리며 올라가더니 마침내 등에 올라가서는 귀여운 재롱을 막 부리고 있는 모습이 보였습니다. そしてこの小さな子グマがですね、お母さんのこの足とか体に必死に掴んでよじ登っていって、お母さんの大きな背中の上にとうとう到着しました。もうそしたらお母さんのその大きな背中の上でこの子グマがもう本当に甘えて転がったりして、もう本当に甘えているその姿を見たんですね。 얼마나 귀엽고 사랑스럽던지요. 제가 한참을 그 모습을 꿈속에서 보고 있었습니다. その甘えて遊んでいるその姿を見て、あまりにもその姿が愛らしくて、僕は夢の中でこのお母さんグマと子グマの姿をずっと見ていたんです。 꿈 이야기가
정말 재미있어서 아침에 일어나서는 우리 마미 씨에게 그 이야기를 들려주었습니다. そして朝目が覚めて、夢から覚めてですね、この夢があまりにも面白かったので、妻のマミさんにこの夢の話をしました。 그래서 이렇게 말했습니다. そしたらマミさんがこのように言いました。 하나님께서 그렇게 당신을 바라보고 계신 것은 아닐까요? それは神様がおにるをどのようにご覧になっているのかを子熊を通して見せてくださったねと言ったのです。 그 말을 듣는 순간 마음에 큰 울림이 있었습니다. 僕はその言葉を聞いたときに本当に深く心に何か打たれるものがありました。 저는 밖에서 힘들게 여러 사람들과 일하면서 여러 마음의 상처도 받고 그러는데 하나님께서는 마치 어미곰이 새끼곰을 바라보는 것처럼 나를 지켜보고 있었던 것은 아닐까 하고요. 私は外でいろいろな方と出会いながら今お仕事をする中で、本当に問題も起こるし、心ががっかりするようないろんなことが重なったりもするのですが、でもそのような僕を神様はこの子熊を見るようにこのように僕を本当に愛らしく見てくださっていたんだなということを僕は感じたのです。 우리의 삶이 아무리 힘들고 지치고 어려워도 하나님은 아마도 이런 모습으로 우리를 보고 있지 않을까요? これは僕だけの話ではなくって今のこの人生一生懸命生きているもがいている私たちの姿を神様はこのように愛らしく見てくださっているのではないかと思います。 엄마 곰이 아기 곰을 바라볼 때 그 아기 곰이 착한지 악한지 그런 것을 따지면서 바라보고 있을까요? このお母さんグマは自分のこの子グマが性格がいいとか悪いとかそんなことを考えてこの子グマを育てて受け止めているんでしょうか？ 여러분들은 어머니도 계시고 자녀들도 있을 것입니다만 하나님께서는 그런 우리의 모습을 사랑하는 눈으로 항상 바라보고 있을 것이라고 생각했습니다. 私たちの中には母親である人もいるし、子供を持っている人もいるし、そのような立場ですけれども、本当に神様という方は私たち自身を本当にご自身の子供として本当に愛の目で私たちをいつも見てくださっているとそのように思います。 우리는 계속해서 출애굽기의 말씀을 여행하고 있습니다. 私たちは今少し飛んだけれどもずっと出エジプト記を今ずっと見てきていますね。 오늘 말씀은 이스라엘 백성이 홍해 앞에 서게 된 장면입니다. そして今日の箇所はイスラエルの民が紅海の前に立たされるそのような場面です。 애굽왕 바로는 하나님의 강한 심판 때문에 어쩔 수 없이 이스라엘 백성을 내보내 주었습니다. エジプトのファラオの王様は神様の最後大きな裁きによってもう仕方がなくイスラエルの民を解放しましたね。 그런데 할 수 없이 내보내 주기는 했지만 아무리 생각해도 마음에 분이 풀리지 않는 것입니다. でファラオの立場としてはもう仕方がないから、彼らを解放はしたものの心の中は煮えくり返る怒りで満ちているわけです。 결국 그는 병거 600대와 대군을 동원하여 이스라엘 백성을 추격하기 시작합니다. そうしましたら彼は結局精鋭部隊であるこの600台の戦車と軍隊を率いてイスラエルの民を追いかけるということをしました。 이제 이스라엘 백성은 절체절명의 위기에 놓이게 됩니다. この時のイスラエルの民はもう絶対絶命ですよね。 앞에는 홍해 바다가 가로막고 있고 뒤에서는 애굽의 군대가 달려오고 있었습니다. 前には紅海が立ちふさがっていて後ろにはエジプト軍が迫ってきているのです。 더 이상 앞으로 갈 수도 없고 뒤로 돌아갈 수도 없는 상황이었습니다. つまり
前にも行くことはできない。後ろにも戻ることもできない。そのような状況です。 우리의 인생에도 이런 순간이 찾아오지 않습니까? 皆さん、私たちの人生にもこのような瞬間が訪れることがありませんか？ 아무리 생각해도 답이 보이지 않고 どんなに考えてみても答えが見つからない。 앞으로 나아갈 수도 없고 뒤로 물러설 수도 없는 상황 말입니다. つまり、どんなに考えても前進もできない。だからといって戻ることももう許されない。そのような状況を皆さんも経験されませんか？ 이것을 한국말로는 진퇴양난이라고 말합니다. これは韓国語にもありますけれども、いわゆる八方塞がりの状態ですね。 그런데 여기서 우리가 주목해야 할 사실이 있습니다. でもこのような中で私たちが注目しないといけないことがあります。 하나님께서는 바로의 마음을 완악하게 하셨다는 것입니다. ここで神様がファラオの心を堅くなにされました。 그러니까 이스라엘 백성이 홍해 바다 앞에 서게 된 것은 하나님의 인도하심이었고 ですからイスラエルの民がもう航海の前にもう立つしかない、そのようにされたのも神様だということです。 애굽 군대가 뒤쫓아오게 된 것도 하나님의 허락 가운데 일어난 일이었다는 것입니다. そして後ろからエジプト軍が追いかけてくることも、これも神様が許された中で起こった出来事なのです。 그렇다면 하나님께서는 왜 이런 엉뚱한 상황을 만드셨을까요? ではなぜ神様はこのような悲惨な状況をあえてお作りになったのでしょうか？ 미리 그것을 답을 이야기한다면 하나님의 능력과 영광을 나타내기 위함이었습니다. 今日は先に答えを申し上げます。それは神様の力とその栄光を私たちに表すためでした。 하지만 당시 이스라엘 백성은 그것을 알아차리지 못했습니다. しかし当時、もちろんこのイスラエルの民はそのようなことを分かる術がありません。 성경은 이렇게 기록하고 있습니다. 聖書には今日このように書かれていますね。 바로가 가까이 올 때 이스라엘 자손이 눈을 들어본즉 애굽 사람들이 자기들 뒤에 이른지라 이스라엘 자손이 심히 두려워하여 여호와께 부르짖고 10절의 말씀이었습니다. 今日の10節の御言葉です。パラオはすでに間近に迫り、イスラエルの人々が目を上げてみると、エジプト軍はすでに背後に襲いかかろうとしていた。イスラエルの人々は非常に恐れて主に向かって叫び、 그들은 두려워했습니다. 彼らは本当に恐れました。 그리고 하나님께 기도하는 동시에 모세를 원망하기도 했습니다. そして神様にお祈りする一方で、モーセを責め始めたのです。 이렇게 말합니다. 우리가 애굽에 그냥 있었더라면 이런 꼴을 당하지 않았을 텐데 이제 광야에서 죽게 되었다라고 말입니다. またこのように書いていますね。またモーセに言った。我々を連れ出したのはエジプトに墓がないからですか？荒野で死なせるためですか？一体何をするためにエジプトから導き出したのですか？ 모든 책임을 모세에게 돌렸습니다. つまりイスラエルの民はすべての責任をモーセに投げつけたのです。 사실 이것이 우리들의 모습 아니겠습니까? 皆さん、これが私たちの姿ではありませんか？ 문제가 생기면 엉뚱한 곳에 핑계를 대고 믿음보다 원망이 먼저 나오고 기도보다는 불평이 먼저 나올 때가 있습니다. 私たちもこのイスラエルの民と同じように何か自分の人生に問題が起こると、まず信仰よりも不平が先に出てきます。そしてお祈りをするよりもそれよりも先に口から不平不満が吹き出すのです。 그러나 모세는 흔들리지 않았습니다. 오히려 백성에게 이렇게 선포합니다. しかしこのような状況の中でモーセは決して揺り動かされることはありませんでした。むしろ民に向かってこのように宣言しました。
너희는 두려워하지 말고 가만히 서서 여호와께 오늘 너희를 위하여 행하시는 구원을 보라. 너희가 오늘 본 애굽 사람을 영원히 다시 보지 아니하리라. 13절의 말씀입니다. 13節の御言葉です。モーセは民に答えた。恐れてはならない。落ち着いて、今日、あなたたちのために行われる主の救いを見なさい。あなたたちは今日、エジプト人を見ているが、もう二度と永久に彼らを見ることはない。 얼마나 담대한 믿음입니까? 皆さん、なんという大胆なこれは信仰でしょうか。 할 수만 있으면 여러분 모두가 모세와 같은 믿음을 가지시기를 바랍니다. 本当に私たちみんながこのようなモーセのような大胆な信仰を持つことができたら素晴らしいですね。 눈앞에는 바다가 있고 뒤에는 군대가 있는데 모세는 두려워하지 말라고 말합니다. 皆さん考えてください。目の前にはこの紅海が立ちふさがり、後ろには軍隊が迫っているんです。その中でモーセは恐れるなと言ったのです。 왜입니까? なぜですか？ 하나님께 일하실 것을 믿었기 때문입니다. 모세- 그리고 이어서 이렇게 선포합니다. しかしモーセは神様が必ず働かれるということを信じていたからです。そしてさらにこのように彼は続けますよ。 여호와께서 너희를 위하여 싸우시리니 너희는 가만히 있을지니라. 출애굽기 14장 14절의 말씀입니다. 14章の14節です。主があなたたちのために戦われる。あなたたちは静かにしていなさい。 사랑하는 여러분, 우리가 인생의 홍해바다 앞에 서게 될 때가 있습니다. 皆さん、私たちも同じように人生の後悔の前に立ちんぼうになる、立ち尽くすしかない時があります。 모든 것이 끝난 것처럼 보이는 순간도 있습니다. ああ、もうすべて終わった。もう何もできないという、そのような時があるのです。 그래서 자살하는 사람들이 있지 않습니까? だから自殺をする人が絶えない理由がここにあるのではないですか？ 그러나 하나님은 마지막까지 우리를 놓지 않으시고 지켜보고 계십니다. 皆さんでもそのような時でも神様が私たちの手を離されることもなく、神様が私たちを見捨てることは絶対にありません。 하나님은 우리에게 이렇게 말씀하십니다. 神様は私たちにこのようにおっしゃいます。 두려워하지 말라. 내가 너희를 위하여 싸우겠다. 恐れないで、私があなたのために戦うから。 누가 싸운다고요? 誰が戦うとおっしゃったのですか？ 하나님이 싸우는 것입니다. 神様が自ら戦うとおっしゃったのです。 우리가 싸우는 게 아닙니다. 私たちが戦うのではないです。 우리가 할 일은 무엇이라고요? 私たちがやるべきことは何だと言っていますか？ 기도입니다. 祈りなさいです。祈りです。 우리가 할 일은 하나님보다 앞서서 나가는 것이 아니라 하나님을 신뢰함으로 하나님께 기도하는 것입니다. 皆さん、私たちがやるべきことは何ですか？まず、神様よりも先に走ることではありません。神様を信頼して祈ることです。 많은 사람들이 하나님을 의지하지 않고요. 자기가 마치 고아인 것처럼 아무도 없는 것처럼 자기가 혼자서 싸우려고 하는 사람들이 많이 있습니다. しかし、実際はどうですか？ほとんど多くの方が、もうまず自分がまるで孤児で、神様もいない、親もいない孤児のようなものだと自分が思い、自分の考えだけで突っ走っていって、そして自分だけで戦おうとしてしまうのです。 용서할 수 없어. 그 자를 내가 가만히 두지 않을 거야. 라고 생각하는 사람들 말이죠. つまり、そのような人というのは、絶対私はこのような状況を許さない。私は絶対このような人たち許さない。私がやるとそのように自分でやってしまう人の姿です。 그리고 법적으로 하고 아니면은 그 당사자를 찾아가서 상해를 입히거나 그런 사람들 말입니다. つまり、もう本当に法的な手段に突然出てしまったり、もしくは当事者と、そのように揉め事の中に入ったりする人たちです。
하나님께서는 모세에게 지팡이를 들라고 말씀하셨습니다. このような時に神様はモーセに何とおっしゃいましたか？モーセの杖を上げなさいとそのようにおっしゃいました。 뒤에서 수많은 군대가 죽이려고 달려오고 있고요. 앞에는 홍해 바다가 있는데 홍해 바다를 향해서 그 지팡이를 들고 내리라고 합니다. 本当に皆さん考えてください。もうこの航海が前にあり、後ろには自分たちを殺そうとする精鋭部隊が襲ってきているんですよ。その中で神様がモーセにおっしゃったことは何ですか？その古びたモーセの杖を持ち上げて、それを航海に向かって差し伸べなさいと、そのようにおっしゃったのです。 저라면 이럴 것 같아요. 모두들 전투 준비를 하라. 장성들은 앞에 포진하고 무기를 들라. 이렇게 말했을 것 같아요. 本当に正直僕だったら僕がモーセの立場だったらこの民にあなたたちは今から戦闘の準備をしなさい。もうすでに精鋭部隊私たちの中でも少しこの精鋭がいるのならば前に出てきて戦いの準備をしなさいとそのように言うと思います。 그리고 또 이렇게 얘기했을까? 마음을 강하게 하고 담대하라. 우리가 하나님을 의지하고 이길 수 있다라고 말했을 것 같아요. そしてまた同時にもう私たちはもう心を弱くしてはならない。心を強くしなさい。神様が必ず戦ってくださるから私たちは強くいこうとそのように言ったと思います。 그러나 모세에게 하나님은 지팡이를 들라. 그리고 그 홍해 바다를 향해 내려라 하고 말씀하셨습니다. でも神様は何とおっしゃったんですか？モーセにただあなたの持っている杖を持ち上げて航海に向かって差し伸べなさいとそれだけなんです。それだけです。 뭐 마치 바보 퍼포먼스 하는 것 같은 그런 느낌이에요. 제가 볼 때는. 本当に皆さんこのような状況の中で神のこの言葉はある意味悪く言えばバカみたいな指示だったと思いませんか？ 그런데 모세가 내리자 그 홍해 바다가 갈라지면서 성경에는 이렇게 기도합니다. 마른 땅이라고 합니다. 마른 땅이 드러나서 그 가운데로 지나가게 됩니다. しかしモーセはこの命令にそのまま従いましたね。その時何が起こったんですか？モーセがこの杖を航海に差し向けた時に航海は真っ二つに分かれました。真っ二つに分かれて聖書には乾いた地が現れたと書かれています。この乾いた地を歩んだんじゃないんですか？ 그런데 반면에 에집트 군대는 어떻게 되었습니까? 그 마른 땅으로 역시 뒤따라 쫓아가다가 모두 물속에 수장되어 죽고 말았습니다. でも反対にエジプト軍はどうなりましたか？同じように乾いた地を歩みました。でも彼らはこの乾いた地を歩んでいる中で神の技によって完全に海の中に沈み絶滅しましたね。 이스라엘 민족은 모두가 강을 건너고 나서 그 애굽 사람들이 죽는 모습을 모두 눈으로 목격했습니다. そして驚くべきことにイスラエルの民は全員がこの乾いた地を歩き、そして安全な場所に行き、そしてエジプト軍が水の中で溺れ死んでいく絶滅する姿を見たのです。目撃しました。 자, 여러분 이 사건은 우리에게 이런 교훈을 남깁니다. では今日のこの箇所から私たちはいくつかの教訓を学ぶことができますね。 첫째, 하나님은 때때로 우리를 막다른 길로 인도하십니다. まず第一番目に神様は時々私たちを本当にもう何もできないような全てが八方塞がりの状態に私たちをあえて置かれる時があります。 그럴 때 여러분 놀라지 마시고 기도하시기 바랍니다. 皆さんそのような時に落胆して沈むんじゃなくてお祈りをする時です。 둘째, 믿음은 가능해 보이는 것을 믿는 것이 아니라 불가능해 보이는 가운데서도 하나님을 신뢰하는 것입니다. そして第2番目は信仰というものは目に見える可能性のあるものを信じることではないです。不可能に見える中でこそ神様への信頼を失わないことです。 말로는 예수님을 믿는다고 하면서도요, 자기가 생각하는 가능한 것만 믿는 사람들이 있습니다.
私たちは簡単にイエス様を信じますとそのように簡単に告白するけれども、それは時としては十分に可能なこと、十分にできること、そのようなことを信じますと言ってるのかもしれません。 교회 안에 90%는 이렇게 믿음을 갖고 있다고 저는 생각합니다. 正直教会の中の 90% はそのような信仰ではないかと思われます。 저는 확실히 얘기합니다. 이런 사람은 하나님 믿는 사람이 아닙니다. そしてこのような信仰というのは私ははっきり言います。神様を本当に信じている信仰ではないのです。 우리가 보기에 가능하다는 것을 믿는 것은요, 그냥 세상 사람들이 삶의 방식입니다. この常識的な範囲の中で神様を信じて行動するというこのようなことは本当に一般の人がやることです。 계산하는 사람들이죠. つまり計算しながら生きている人たちのそれと同じことです。 홍해 바다에서 그 위험에 처한 모세가 지팡이를 들어서 홍해 바다를 가르는 장면이 우리가 상식적으로 이해가 갑니까? 皆さん、この神様がおっしゃったからといってこの本当に八方塞がりのもう本当に命がガラガラの時にですね、この杖を航海に差し伸べるというこの行為は常識的な考えの中ではこれは正しいですか？ 세상 사람이 볼 때는 미친 사람들입니다. これを一般的な現代の社会で言うならば常識的な知識のある人たちから見たらもうバカで考えられない行為ですよ。 미친 크레이지. もう本当に気の狂った人のやることです。 그래서 여러분 예수님을 믿는 사람과 믿지 않는 사람은 상식적인 사람과 비상식적인 사람이라고 보시면 됩니다. 皆さん、この信仰を持つ人というものと信仰を持たない人というのはある意味信仰を持つ人というのは非常識な人かもしれません。 하나님은 우리에게 그런 믿음을 원하십니다. しかし神様が求めておられるのはこのような信仰です。 셋째로 하나님은 자기 자녀를 위하여서 친히 싸워주시는 분이십니다. そしてこの3つ目は神様は自分の子供たちのために戦ってくださる方であるということです。 여러분은 복수하지 마시기 바랍니다. 皆さん、私たちは自ら復讐することをしないでおきましょう。 하나님께 기도하시기 바랍니다. 神様に祈りましょう。 너무 억울한 일을 당하거든 그 사람을 죽여달라고 기도하시기 바랍니다. 本当に悔しい、もう許せないようなことがあるならば、皆さん神様に祈ってください。あなたが彼の命を奪ってくださいとそのように祈ってください。 그 가정의 3대 4대를 저주해달라고 기도하시기 바랍니다. そのような時は正々堂々と神様にその人の3代4代まであなたの呪いをかけてくださいとそのようにおっしゃっていいです。 여러분은 기도할 수 있는 권리가 있습니다. なぜならば私たちには神様に祈るという権利が与えられているからです。 그렇게 기도한 사람 중에 유명한 사람이 다윗입니다. このように祈った有名な人は誰ですか？ダビデの王様です。 넷째로 하나님은 우리를 구원하실 뿐만 아니라 우리를 괴롭히는 원수가 죽는 모습을 보게도 하셨습니다. そしてこの4つ目に神様は私たちを救うだけの方ではありませんよ。私たちを苦しめていたこの敵が死んでいく姿をも見せてくださる方です。 여러분이 억울한 일을 당하면 그렇게 하실 것입니다. 皆さんを苦しめる本当にそのようなものがいたならば神がその相手にどのようにされるのかということを考えてください。 여러분이 직접 손대지 마시기 바랍니다. 皆さんが直接その人に手を下してはいけません。 사랑하는 성도 여러분, 이스라엘 백성이 홍해를 건넌 후에 하나님을 더욱 신뢰하게 되었습니다. 愛する皆さん、このイスラエルの民はこのことを通して紅海を渡った後、神様をさらに深く信頼することができるようになります。 마치 지금까지 고난이 신뢰를 회복하기 위한 것처럼 말입니다. つまり今までのこの苦労や苦しみというのは神様とのこの信頼を築くための神様の計画であったことを知ることができます。 하나님의 능력도 확인했고요. 그동안 400년 동안 자기들을 괴롭혔던 그 민족을 완전히 박살내는 모습까지도 모두 목격해서 모든 문제가 일단락 되었습니다. 本当にこの400年間自分たちがもう言いようのない苦しみである奴隷生活から解放され、そしてこのようなこの全て神様のこの大胆なこの技、
これがどのように解決するかを見たのです。 어쩌면 지금 여러분이 그리고 제가 겪고 있는 어려움도 우리들의 믿음을 단단하게 세우시려는 하나님의 계획 가운데 있을지도 모릅니다. 今私たちがそれぞれが経験しているこの苦しみや苦難や苛立ち、このようなものは全部私たちの信仰を強くするための神様の今ご計画の中の一つだと思われます。 우리가 믿는다고 믿어지는 게 아닙니다. 이렇게 경험을 해야만이 우리는 하나님을 믿어야 되는구나 하고 이 세포 가운데 기억되는 것입니다. 私たちがイエス様を信じますというのは単に言葉で言うことではないんです。このように今皆様が経験されている一つ一つの悔しさとか、その苦しみとか困難とか、このようなものを通過してこそ私たちのこの細胞の体の細胞の一つ一つの深いところに神を信じるというその信仰の力が染み渡っていくのです。 믿음이라는 것은 이게 쉬운 문제가 아닙니다. 믿음이라는 것은 그냥 믿어요, 예수님 믿어요가 아니고 정말 우리의 깊은 가운데 고백처럼 나오는 것입니다. 그렇기 때문에 경험이 없이는 어떻게 믿음을 가질 수 없다는 것을 오늘 말씀 본문을 통해서 알 수가 있습니다. この信仰というのは、信じます、私は信じますと、そのように何度も何度もオウムみたいにですね、告白することではないです。本当に信仰というのは細胞の深いところから溢れ流れてにじみ出ていくものなのです。にじみ出るということは簡単なことではないですよ。これはさまざまな辛い経験を通した時に、そこから本当に神との深い関係が築かれていく中でにじみ出てくる、そのような告白が信仰の告白です。 성경은 이렇게 증언합니다. 히브리서 11장 6절의 말씀입니다. 聖書のヘブル人への手紙の11章6節にこのような言葉があります。 믿음이 없이는 하나님을 기쁘시게 하지 못하나니. 信仰がなくては神を喜ばすことはできませんとあります。 그러니까 이 신고, 믿음이라는 말은 그냥 단어 믿음이 아닙니다. ですからこの信仰というのは単なるこれ言葉ではないですよ。 오늘 그 모든 경험을 통해서 하나님을 보고 느껴서 깨닫게 되고 신뢰된 그 믿음이 믿음입니다. つまり今まで皆さんが行ってきて神様を見て経験して感じたそこから出るものが信仰です。 그래서 믿음이라는 게 쉬운 게 아닙니다. ですからこれからここからも分かるように信仰というのは皆さん簡単な単純なものではないですよね。 여러분 어떤 상황에서도 어려운 상황에서도 두려워하지 마시기 바랍니다. 皆さんどんな状況の中にあったとしても恐れないでください。 하나님을 신뢰하십시오. 神様を信頼してください。 그리고 기도하십시오. そして続けてお祈りをしてください。 끝까지 하나님께서 행하실 구원을 기대하십시오. 最後の最後の最後まで神様がなさる技に期待して信頼してください。 주님께서는 반드시 우리들 모두를 위해서 일하실 것입니다. 神様は必ず私たちのために動かれる方です。 기도하시겠습니다. お祈りいたします。 할렐루야. 하나님 아버지 감사합니다. ハレルヤ、天の父を感謝いたします。 우리의 신앙이 연약함을 용서하여 주시옵소서. 私たちの本当に信仰がぶれることを許してください。 이제 더욱더 큰 믿음으로 한 걸음 더 나아가길 원합니다. 主よ、今こそ私たちは信仰の大きな一歩を踏み出すことを願います。 우리의 행동이 믿지 않는 자들과 상식적이지 않게 하옵소서. 私たちの本当にこの信仰が単なる常識的なもので終わることがないようにしてください。 하나님 비상식적이더라도 우리가 그것을 믿게 하옵소서. それがどんなに非常識的なそのようなことであったとしても私たちがそれを信仰で行うことができるようにしてください。 우리에게 믿음의 용기를 주시옵소서. 私たちに信仰の勇気、勇敢さを与えてください。 두려움이 떠나가게 하시고 恐れが出ていくように 하나님을 믿음으로
담대하게 하옵소서. 本当にあなたの信仰によって私たちが大胆になることができるように 감사드리며 주 예수 그리스도 이름으로 기도드리옵나이다. 感謝してイエス様の皆を通してお祈りいたします。 아멘. アーメン。